কিন্তু বলে না ছেলেরা আমরা 3 দিনের বেশি সুখী থাকতে পারি না, আমাদের কপালে সুখ টেকে না। মেয়েটা নবমীর দিন বাড়ি গেল ভাই, বোঝো বাড়ি গেল, ছেলেটাকে ফেসবুক, হোয়াটসঅ্যাপ, ফোন, মেসেঞ্জার সব জায়গা থেকে ব্লক করে দিল ভাই। ছেলেটা ঘরে বসে বসে হেভি কাঁদছে, হেভি কাঁদতে কাঁদতে একটা গান গাইছে, ये जान जान क्या लगा रखा है, जाने कितनों को चूना लगा रखा है, ये जान जान क्या लगा रखा है, हर गली में तो आशिक बिठा रखा है, बिकते नहीं यहाँ दिल, ये इश्क की है महफिल, छपाओ झूठे पार का ये थूक और कहीं। उसके बाद मेरे जैसे तो मिलेंगे, मेरे जैसे तो मिलेंगे, मेरे जैसे तो मिलेंगे, कि बहुत महंगे थे अब सस्ते में नहीं आएंगे। মাঝে মাঝে ভালোবাসে আমরা নিজেকে খুব সস্তা করে ফেলি, তাই তো করি তো। তা বলছে কে बहुत महंगे थे अब सस्ते में नहीं आएंगे, वादा रहा आज से तेरे रास्ते में कभी नहीं आएंगे, कभी नहीं आएंगे, कभी नहीं आएंगे। ঠিক এরকম সময় একটা বন্ধু বাড়িতে আসে, কারণ বন্ধুরা সুখের সময় না